갱년기 여성 코골이에 대한 해결책은 다양합니다. 건강한 식습관 채소, 과일, 식이섬유 등을 충분히 섭취하는 것이 중요합니다. 충분한 운동, 유산소 운동과 근력 운동을 조절적으로 시행하며 신체 활동량을 늘려서 건강을 유지하는 것이 좋습니다. 스트레스 관리, 명상, 요가, 타이차 등의 힐링 프로그램을 통해 스트레스를 효과적으로 관리할 수 있습니다. 상담과 치료의사에게 상담을 받아 적절한 치료를 받는 것이 좋습니다. 대표적인 치료 방법으로는 수면 호흡장애 치료용 장치가 있습니다. 자연유법 카모마일, 패션프루트, 벌레나무 등의 허브차를 마시면 코골이 증상을 완화할 수 있습니다. 특수 영양제, 비타민 B6, 마그네슘, 칼슘 등의 영양소 섭취를 통해 코골이 증상을 완화할 수 있습니다. 식물성 추출물 대표적으로 검정초 추출물, 당귀 추출물 등이 있습니다. 여러 방법을 통해 갱년기 여성 코골이 증상을 완화할 수 있습니다. 유용하게 보셨다면 구독, 알림 설정 부탁드려요.